విల్సన్ అన్న. సో సూషీ ఒకటి చెప్పుకున్నాం అన్న. రామెన్ ఎట్లా ఉంది? బాగుంది. ఈ సాస్ ఎక్స్ట్రా స్పైస్ కోసం హాట్ సాస్ ఐ మీన్ చిల్లీ పేస్ట్ కూడా చెప్పుకున్నాం. నెక్స్ట్ లెవెల్ ఉంది. సాస్ బాగుందా? నువ్వు సామెన్ ట్రై చేయలేదు. సామెన్ ట్రై చేసి చెప్పు ఎట్లా ఉందా. ఫస్ట్ టైం వాడుతున్నా. వెళ్తారన్న ఫస్ట్ టైం యూజ్ చేస్తున్నాడు చాప్స్టిక్ అని వస్తుంది చూడు, చాప్ స్టిక్స్. నా ఫస్ట్ ఎక్స్పీరియన్స్ కూడా అంతే ఫన్నీగా ఉండే. అది దాంట్లో పడిపోద్ది. లే అవసరం లేదు, జస్ట్ ఒక చిన్న డిప్ చేసుకో. మంచిగా చూజ్ చేయి. చెప్పు. అంత గలీజ్గా అయితే ఉండదు అది. అయినా అంటే ఒక హాఫ్ తింటున్నా మన తీర్పు తినకూడదు. యా హాఫ్ తింటే వచ్చేస్తుంది. బాగుంది, మంచిగా వైబ్ అవ్వడానికి బాగుంది. అండ్ ఎక్కువ గ్యాంగ్ వస్తే కూర్చొని ఆడుకోవచ్చు కూడా. మంచిగా ఉన్న ప్లేస్, ఎక్కువ గోల్ లేదు. వెళ్తున్నాడు కంప్లీట్ రిలాక్స్ మోడ్లో ఉన్నాడు. కూర్చొని రిలాక్స్ అవుతున్నాడు. యా వాటర్ బాగున్నాయి. యా మంచి వైబ్ ఉంది. రావచ్చు, మళ్ళీ మళ్ళీ రావచ్చు ఇక్కడికి కూడా. ఏమంటావు? యా ప్లేస్ బాగుంది.